দেখা যায় বড় মুড অন্য ধরনর, কিতা ব্যাপার? মাঝে মাঝে চেঞ্জিং অওয়া ভালা আছে, মজা আছে চেঞ্জিং এর মাঝে। কিতা কুন সময় কিতা মাতো, কলজাত ধরাইয়া মাতো। আচ্ছা, খালা কই? খালা কই? খালারে মনে হয় খুব বেশি দরকার। আম্মা তো ঘরো, খালি ডাক দিতাম নি আম্মারে? ও দেখো চাইন, আমি এক লাইনে মাতরাম আর তুমি আরক লাইনে উত্তর দিরায়, ইতা অর কেনে? আমি কিতা জিকা করতাম পারি না নি? কই গেছইন, ঘরো নি? আজব, এমন মাত মাতো তুমি, মনে হয় কুন্তা জানো না। আজকে নতুন তুমি ই বাড়িত আইছো। আম্মায় কুনুদিন আমারে একলা বাড়িত থুইয়া যাইন নি? আমি লড়াচড়া দেখরাম না, এর লাগি মাতরাম তুমার লগে। লড়াচড়া মানে? আম্মা কিতা অন্য এই, আচ্ছা, ইটা আমি বুঝি না। লাগে তুমার মাতে লাগে আমারে তুমি আজকে চিনরায় না, কারণটা কিতা? আমারও তো লাগে আজকে তুমি নয়া আইছো আমরার বাড়ি। ফিরোজা কই গেলে বেটি? ইয়া আল্লাহ, ফুড়িগুতারে কুনুখানো পাই না। ইয়া আল্লাহ, ইয়া আল্লাহ, ও ডাকাতি রে। গাউর মানষে যদি দেখে কুনু উপায়, কুনুগিয়ে এই ফুয়ারে লইয়া গপ করে, তে আমার ইজ্জত আর রইবো নি? ইয়া আল্লাহ, ফুড়িরে কইছি ঘরো গিয়া গপ করতো। না, তুমার মাতে আমি কইরাম, আমি তো এমনে কইরাম না। তো খালি সবসময় আমার মাত ধরো, তুমার নিজর মাত তুমি খেয়াল করো নি? আমি কিতা খেয়াল করি? সবসময় আমি একটা জিনিস বুঝি না, তুমি খালি আমারে দোষারোপ করো। ইয়া আল্লাহ, বাবাজি, তুমি আইছো নি? খালা। ওয়ালাইকুম সালাম রে। ভালা আছইন নি? ওই রে বাবা, আছি। তুমার যে প্রশংসা খালায় করে, ও জিকাও আমার ফুড়িরে। ওই বেটি, আড়ুয়া ফুড়ি, গপ করতে তো ভালা কথা। আস্তা ঘর খালি পড়ি রইছে, ঘরো গিয়া করলে না। গাউর মানষে কিগে কুনবা দেখবো, আর কুন বদনামি আমারে করবে। বাবা পুত, তুমার জানখান ভালা নি রে বাবা? জি খালা, আমি তো আপনার কথা মাতরাম যে খালা ঘরো নি, খালা ভালা আছইন নি, খালার শরীর ভালা নি, তে খালায় কিতা কররা? আমি আইলেও আপনার কথা মাতি খালা, বুঝছি। ও বাবাজি, ও পুত, একটা কথা কইতাম, খালায় মনো কিচ্ছু নিবায় নি? জি না খালা, কিতা কইন আপনে? আমি জানি তুমি মনো কিচ্ছু নিতায় না। ও বাবা, যত সময় লাগে তুমার, আমার ফুড়িরে লইয়া ঘরো গিয়া তুমি গপ করো, তুমি কুনু চিন্তা করিও না। আমি অউ মাথা থাকি হউ মাথা, হউ মাথা থাকি অউ মাথা, খালি চক্কর দিমু, একটা কাক পক্ষী পর্যন্ত আইতে দিতাম নায়। আমার কুনু অসুবিধা নাই, ঘরো যাওগি, ইনো দেখলে মানষে বদনাম অইবো, বুঝছো? না খালা, সমস্যা নাই, যেখানো বাতাস লাগে, অনো মাতি। ও বাবা রে পুত রে, তুমি তো আমার সমস্যাটা বুঝরায় না, অতখান থাকি অতখান অইযিবো গিয়া। ওই আম্মায় যেহেতু কর, আও ঘরো যাইগি, আমরা ঘরো গিয়া বইয়া মাতি। না খালা, এখান কথা ফালাইবার মতো কইছইন না, আসলে আমরা তো এলাকার যে অবস্থা, যদি কে আসলে কিতা থাকি কিতা দেখবো আর কিতা থাকি কিতা রটাইবো। হয়, হয়, আইও, আইও। পারে। হয়। আচ্ছা। ও দেখছো নি রে পুত, ফুয়াগুতা খুব বুদ্ধিমান, দেখছো নি ফট করি বুঝিলিছে। আম্মা, ঘরো যাইগি? আও রে পুত, আমি তুমার তানর লাগি ঠান্ডা চা যা লাগে সব পাঠাইমু, তুমি কুনু চিন্তা করিও না। আও রে পুত, ও বেটি, খেয়াল করি লইয়া আয় বেটারে। আও রে পুত, আও। আমি অনো আছি। কুনু চিন্তার কারণ নাই। অউ মাথা থাকি অউ মাথা খালি চক্কর দিমু। তুমি নিশ্চিন্তা যাও, হ্যাঁ? বাবা, যাও। আচ্ছা, আচ্ছা, যাও। যাও, ওই সময় না, যাও, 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 ভিতরে যাও। কটাই নিতে, আই দেখ পাইলে। আমার সবতা যেতা যেতা লাগবো, সবতা লইমু। কুনু চিন্তার কারণ নাই। দেখি আগে, কুনুবায় কুনুগুরে দেখাউক্কা যায়। কওয়া তো যায় না রে বাবা, কুনবায় নিয়া হকুনর চোখ পড়ি যায়। আমার ফুড়ি করে কথা। ও বেটি, ও মাই ফিরোজা, ও আমার কথাখান মনো আছে নি? অখানতা কইছ ফুয়ারে। কইরাম আম্মা। কিতা খালায় কুন ব্যাপারে কইতা? আর কইও না, গরম পড়ছে না নি, ঘরো যে ফ্রিজ অখান আছে নষ্ট অই গেছে, ও ফ্রিজ ফ্রিজ কই একদম মাথা খাইলিরা তাইন। আসলে ফ্রিজ লাগবো ঘরো। আসলে তুমি আস্তা আস্তা পাগল, সব মাথা আমার লগে মাতো। ঘরো ফ্রিজ নষ্ট অই গেছে, তুমি কেনে আমারে কও না কেনে? আচ্ছা, তুমারে কিলান কইতাম, ফ্রিজ একটা দরকার ঘরো। আতরা, আমি পরর মানুষ। না, ফ্রিজের দাম বেশি। না, ফ্রিজের দাম বেশি। ফ্রিজ ছাড়া অর না। টেকা তুমি দিতা না, আমি দিতাম। কে দিত? দিলে তো ভালা অইলো না। কোন দিন ধরি? কতদিন ধরি? পাক্কা দিন থাকি আম্মা খালি কইরা, আম্মা ঠান্ডা পানি ছাড়া খাইতেও পারইন না। কেনে আমারে কইতা না? তুমার শরম করে, খারাপ লাগে যখন। আম্মা কইছি, দিবা কইছইন। ও আচ্ছা, আচ্ছা। কইছি না নি, আমার বইন পুতরে যেলা কইমু, যেখান কইমু, অখানউ দিতে রাজি আছে। ফুয়াগুতা খুব ভালা। আচ্ছা গো মাই, গপ করো, আম্মা আছি, খবর দিরাম। ইয়া আল্লাহ, খবর তো দিরাম, তাইর তো আবার বাপ আওয়ার টাইম অই গেছে। আইও নি আবার, অখন তো চিন্তা লাগের আমার। কিতা যে করতাম আমি। বালা আর কিলা ও ভাই, বালা আর কিলা থাকতায় কও চাই, ই বয়স কিতা বালা থাকার বয়স নি কও চাই? ও ফুরসত থুইয়া থুইয়া মসজিদ খানো যাই আর নমাজ পড়ি, বুঝছো নি? আর অত সময় থাকিয়া গরম ভাত খাই আর কি। ওয়ালাইকুম সালাম। একটু খাড়ো চাই, মনা, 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 মনা। এ রে, ও বাবা, হিসাব রাখি দে, একটু পরে মাতমুনে, একজন মেহমান আইছে। আচ্ছা, ওয়ালাইকুম সালাম। আসসালামু আলাইকুম। না, হুনা যার না যাই। কিতা করায় দেখো, তুমি বালা আছো নি? জি, ভালা আছি। ও বেটা, জি? কুনতা জানো না নি? আমার ঘরো যে আরেকটা মানুষ আছে নি, কও চাই। জি না। আমার তো এক ফুরি, তাও আবার বিয়ার লাখ জোয়ান ফুরি, তুমি অনো যাইরা গিয়া একলা। চালাক করো না নি? ও তো ঘরো আছে, এর লাগি তো তুমারে আমি আটকাইছি। তুমি গিয়া ঘরো হামাই দিরায়, আইনে দেখরা নায় নি, চাচা বনো আছে, আমারে মাতাইতায়। তা মানষে কিতা কইবো, কও চাই, আখতা ধরি, আর নিজর একটা আমার গেছে আটক মটক আছে রে বাবা, বুঝছো নি? তুমি তো জানো আমার ফুরি বিয়ার লাখ। না, একটু দরকারে আইছলাম শালার কাছে, কই যে মাতি, মাতি, জিকা। আমার গেছে জানতায়, শাইলা ঘরো আছে নি না বারা আছে, তো আমি ডাকাইয়া আনতাম। আমারে যদি ডাকাইলে তো ফুরি এমনে আইবো। তো অনো মাত না, কই আপনে মোবাইলে মাতিরা, আপনারা কষ্ট করে লাগতো না। না, না, 1 মিনিট খাড়ইতায়। ও তো আমি ডাক দিলে আমার ফুরি আইবো। ও বেটি শাইলা। জি আব্বা। ও ভাই, আও চাই। কিতা অইছে আব্বা? আসসালামু আলাইকুম। আপনে? ভাই, তো তুমার গেছে বুলে কিতা দরকার? মনো কষ্ট নিও না। তাইন রুশে যাইরা কি? আমি মাতরাম, তুমারও মনে অয়, চাচার লগে ফোনো মাতরাম। আর তাইন রুশে যাইরা কি, বুঝছো নি? ও খানা করছি অনো। আচ্ছা, কিতা কও চাই, হুনতাম পারি নি, আমার সামনে মাতা যাইবো নি? জি, মাতা যাইবো। ও মাতিলাও, কত অইছে? ও আম্মা কইয়া দিছলা আর কি, ইয়ত লইয়া যাইতাম একটা বার মার্কেটো, যে তান আংটির মাপটা আর ইয়ের মাপটা আর কি, ওগুলো আর কি। ইয়া আল্লাহ। ও বেটা বাজি, এবো আমার ফুরি পড়ালেখা করের বা, এবো পড়ালেখা খান শেষ করুক, জনে পড়ালেখা শেষ করা বাদে না বিয়া শাদি গাইতায়, দিন তারিখ পর তো, তো না মনো করো তুমি আমার দামান অইলায়, তুমার ঘরো বউ অইলো আমার ফুরি, তুমার যেখান মনো করো অখান দিলায়, ই অখন তুমার দেখা যায় সব কুনু আমরা কুনু খবর নাই, তুমি আংটি দিবার লাগি বেহুশ অইগেছো। তুমার যুদি ফিন্দাইতায় রে বাবা, অন্তত দুবরা গাছ একটা লইয়া, মাছ একটা লইয়া যাওগি, থাকবো নে আতো। ইতারে লইয়া চক্কর চাক্কর দেওয়ার দরকার নাই, ই অত বেহুশ অওয়ার দরকার কিতা আগদা, কও চাই। আব্বা, তানরে কও ঘরো আইতা, চা দে, চা খাউক্কা। না, চা খাইতাম না, তে কিতা করতাম অখন, যাইতাম না নি লইয়া? না রে পুত, আমার অত যাওয়া যাওয়ার দরকার নাই, তুমি এখনো তুমি বেতার অইও না, তুমি মনো কিমান কষ্ট নিছো নি। দেখো রে বাবা, তুমার তানর কত সম্পর্ক আছে, কত ভাই আফসারি আছে, কত জন লগে কত জন আইরা যাইরা। আমি অত ভাই আফসারি, অত সম্পর্ক আমি তুকাই না। কেনে আমার সিয়ান সিয়ান ফুরি, বুঝছো নি, বিয়ার লাখ ফুরি আমার বড়। আমি চাই না যে আমি অত সম্পর্ক রাখি, বাদে আমার দুয়াই গিয়া হামাই দিবা, বাড়িত গিয়া হামাই দিবা ঘরো। আর আমার ফুরি বিয়ার লাখ, নানান জনে নানান মাত মাতবো। আমার ফুরি বিয়ার আগে আমি চাই না কুনু দাগ লাগতো। ফুরি বাতি দি সিয়ান অই গেলে, বিয়ার লাখ অই গেলে একটু আগলাইয়া রাখইন। ইটা নিয়ম রাখতায়। বুঝছো নি? তাও আমি তুমার মার লগে একবার মাতমু নে। আমি যাইমু নে তুমার মার গেছে। ও বেটি, গেলে কি নি? চা খাই যাও, আমারও একলা ভালা লাগে না। অনো বইয়া নায় গপ করমু নে দুই গান। জি না। চুপ করতায় পারো, মনো কিচ্ছু নিও না, বুঝছো নি? কারণ আমার লাখান যেহেতু তুমি ফুরির বাপ অইবায়, ফুয়ার বাপ অইবায়, তখন মর্ম বুঝবায়, ইজ্জত মরম অয় আটর মতো কর, বুঝছো নি? কারণ আমি বাপ অইয়া পারতাম না যে তুমারে কইতাম রে বাবা, যাওগি ঘরো গিয়া গপ করিলাও। আরো জন আইলো বালা আমার গেছে। তো আইয়া বালা কইলো, আইউক্কা ঘরো, আইউক্কা, একটা দরকার আছে, ঘরো গিয়া দেখলো তুমারে আর আমার ফুরিরে। তখন কিতা কইবো কও চাই? বুঝতায় পারছো নি আমি কিতা কইছি? আচ্ছা, আচ্ছা, ঠিক আছে, যাই গিয়া। আচ্ছা, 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 রে পুত যাও। চা খাইতা আছলা, নিয়ম আছে। কে রে? কিতা, ইনো খালি চক্কর দেও কিতা? তুমি আইছো নি? ওই, ওই। উবা আছে, উবা, তুমার লগে আমার মাত আছে। কিতা? আইলা যে বেল্লা দি, বেল্লা দি যে আইলা। বারে তাকিয়া হামাই দিলা কি গরো? আত্মুখ কান্দা তো দই আইতা পারো, পড়কি কাটো যা। ও যাও, কাটো যাও। ইয়া আল্লাহ, মাবুদ আস্তা বাড়ি লইলিছে বে মাথাত। ও, আমি নমাজ পড়িয়া আইছি বে, অজু তজু করাবে আমার পরিষ্কার হকলতা। না, না, উবা। আমারটাই লাগে তুমার পাও মনে হয় গুপর উপর লাগি গেছে কিছু তার। ইয়া আল্লাহ মাবুদ, তুই তো বে কিতা বে, আমি কুনতা চিন্তা করি পাই না। ওলা যদি রে গো বাতে সে হামেশা আমার খোঁজ খবর লইতে আর হামেশা হাত পাও ধুয়াইতে। তে মনে কয় আমি আর কুনু গ্যাস্ট্রিকর ঔষধ খাওয়া লাগতো না রে। আমি বেমার আজার থেকে মুক্তি করতাম। তোর অসর মাত না। যেখান কইছো ওখান হুনো, যাও, ফুরকির কাটো যাও। আচ্ছা, হাত পাও ধোয়া লাগবে। তুই ইনো ইয়ো করস কিতা? ও চক্কর দিস কিতা? ও ভাই, যা স্যার, ও ভাই, হাত কিতা? আইজকু কিতা নয়া কুনু সমস্যা মস্যা নি? কি সমস্যা? কুনু সমস্যা না। আমি আটকামু না নি আমার দাড়িত তুমার লাগি। ইয়া আল্লাহ গো, বাতেশা। আচ্ছা, কও চাইন, তোর মতলবটা কিতা? আইজকু তো তোর মতলব কুনতা আমি বুঝতাম পারলাম না। ইনো মতলব আর কিতা দেখলা তুমি? মতলব কিতা? নয়া আরো খান কিতা আমদামি করছো নি, মা? আমি আমার এমনু পাইচারি করাম, যাও বালা করি আত ধুইয়াও। আচ্ছা, আর ওবার মতলব উতলব মারাইবার কাম নাই, বাদ দে যা। অইছে, অইছে। ইয়া কিতা অইছে? অউ নি তোর মতলব, এ? অউ নি মতলব তোর, অউ নি তুই অনো পারা দিরে ডিউটি কররে। এই, এই, এই। আর বড় মতলব, পারা তনে কে অতি কে দেবো, তোর কুন বাপে দেবো কি কুন চাচায় দেবো, আর আমার মান সম্মান, বাড়ির মান সম্মান খান তুলার লগে। চুপ থাকো তুমি, বেশি বুঝিও না, বেশি মাতিও না। খালু, আপনে যেখান কইছইন ঠিক আছে, মানুষর মান সম্মান নিজের যাওয়ার কথা, কারণ এলাকার মানুষ তো সব তো আর সমান নায়। আর আমরা একটা ব্যাপার লইয়া একটু ঝামেলা চলের, ও একটু খালি সামান্য, ও খালি গেছি আর বার অইছি, দুইটা দুখান কথা মাতছি তার লগে। আচ্ছা ও বেটা, অততা যদি বুঝো রে বাবা, তে কেনে কও চাইন খালুর মান সম্মান খান নষ্ট করাত আইছো? আবার গেলাগি মান সম্মানো। আমি কুনতা বুঝতাম পারি না, আমার ঘরো আমার বইন পুত আইছে। ইনো তুমার মান সম্মান কুন বায়দি যার গিয়া? কিতা মাতো ইতা? তুমি আসলে কুনতা বুঝতায় পাররায় না। ইয়া মাবুদ গো, বাতেশা কুনতা বুঝোস না, লো লো কইরা আস্তা বাড়ি লইলাস বে মাথার মাঝে। এর লাগি তুই ঘরো হারাইয়া তো রাখতে নিবে ও তারে। ওয়া হুনো চাইন মাত, ঘরো কুন বায়দি হারাইয়া থইলাম, ও ফুয়া গেল আর আইলো খালি। ইনো 2 মিনিটর বিষয় নায়। কুনতা বুঝোস বুঝোস না, ল চিল্লাইয়া। আমি এখন যাই খালা। ওই রে পুত, যাও গে। আচ্ছা, যাও। চিন্তা করবো না। আসসালামু আলাইকুম। এ বেটি, এই, ও তুই কিতা কামটা, তুই কিতা করলে গো মাই, জোয়ান ডাকল ফুড়ি অইয়া? আব্বা, আমি কিতা করলাম? আমি অনো গফ করাত আছলাম। আম্মায় কইলো বাইরে গফ না করি ভিতরে গিয়া গফ করতাম। ওই, ওই, আমার ফুড়ি কিতা করলো ইনো? ই বেটা বারে উবাইয়া গফ করের। আমি কই ঘরো গিয়া গফ করবো। মান সম্মান তো আমি ডরাইরাম। তুমি কিতা লাগি চিল্লাইরা আইয়া? ও নি গো বাতেশা, তুই মান সম্মান ডরাইরে ঘরো আরাইয়া দুয়ার লাগাইয়া থইয়া জোয়ান ফুয়া, জোয়ান ফুড়ি। দরজা খুলা, কই লাগাইছে? তোরে নু দেখলাম মনে মনে কয় 10 মিনিট পরা লেফট রাইট করে অমতি যা, তার অমতি চায়, পায়তারা করে, তুই ফোর দিরা চাই গো বা, চাইয়া দেখ রে মানুষ আয় কি যায়। তুমি বাপ অই অখন ফুড়ির ইজ্জত ডুবাইবায়। যা হালত লাগাইছো, মুখো তালা মারো, তালা মারো, বাতেশায় মাতরাম, তুমি মাতার কুনু প্রশ্নই উঠে না। অখন যদি আমি না, আর কেউ আইতো বে। কিন্তু আমরা তো আইজও খাইলো বিয়া করবো, এখন দেখা যায় কি একটু বন্ধুত্ব করলাম, একটু হাসাহাসি করলাম, মাতামাতি করলাম, ইখানো যে কেনে তান অত সমস্যা আসলে কেন বুঝি না। আব্বা ইটা পছন্দ করে না, আর আব্বা যেটা পছন্দ করে না, ইটা তো আমরা না করলে। তোমার তারা ঘর কেন কেনে আমরা করবো না? আমরা করতেছেন কি ফ্রি মাইন্ড, সব আয় যায়, আওয়া যাওয়া করে, সব আওয়া যাওয়া করে। কিন্তু তোমার আব্বা দেখি আসলে কিতা কইতাম, আসলে বর্তমান যুগর লগে না তাই। কেন ও আগে এখনো 1971 সালে রয়ে গেছে। ইলাখান কইন না। আব্বা, আমার আব্বা আসলে ইটা পছন্দ করেন না, ওই যে। পছন্দ করইন না, এখন তো যুগর লগে তো তাল মিলিয়ে চলতে হইব না, কেন তো বুঝতা। তাইন যে একটা বুঝইন, ইটা বোধহয় আমার আর আপনার ভালার লাগি বুঝরা। না, না, ভালার লাগি কররা না। ভালার লাগি যদি করতা, তাইলে দেখা দেখি করা দিলা অনে, দেখতে দিলা অনে, বইতে দিলা অনে, খাইতে দিলা অনে, যোগাযোগ করতে দিলা অনে। তাইন তো আসলে পুরা উল্টা দেখলাম। আসলে আব্বা ঠিক আছইন, আমরা রং। ইয়া আল্লাহ, ই কিতা বা? কদরিস ভাইর ফুড়ি অন্য ফুয়ার লগে খাড়াইয়া খাড়াইয়া লাইন মারের। না, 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 দেখি চাই গিয়া, কদরিস ভাই কই আছইন। আচ্ছা, ইতা বাদে, কইন চাইন আপনে কিতার লাগি আইছইন? আর কিতা, আমি চাইরাম একটু টাউনো যাইতাম, গিয়া মার্কেট উর্কেট করতাম, মার্কেট উর্কেট করতাম। না, না, ভুলেও ই কথা চিন্তা করবা না। আব্বা যদি হুনইন তো আব্বার মন থাকি আপনে উঠি যাইবা। আসলে ওই জিনিসটা তো ডরাইও। নাইলে কোন দিন তোমারে আমার বিয়া না আর কি, তিন কথা হইছে না এখন। দূরে লইয়া গেলাম দিনে টানিয়া। খালি ওখান তো, ওখানে খালি মন থাকি উঠি তুমি। তার মন থাকি উঠলে তো বাদে বিয়া দিতা না। তোমারে আমার যে ভালা লাগে। নাকি রাশিয়া সওয়াল করবেন বসাইয়া, দিও গো নবীজি পর্দা উঠাইয়া, ওগো দেখিব আপনাকে নয়ন ভরিয়া, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ। কিতা বা, বড় মৌজো আছো দেখি। মৌজো নাই, বইয়া আল্লাহর নাম জপরাম। করলে কাম আর জপলে নাম। ও না, না, করলে কাম আর জপলে নাম, আর ঘটাইলে কিতা বদনাম। এই, কিতা কস তুই? কইলাম, তোমার ফুড়ি কই? ফুড়ি তো আছে রে ভাই, ঘরো আছে। কেনে, কিতা কস চাই? গিয়া দেখো চাই ঘরো আছে নি? এরে, ঘরো আছে তো, কেনে কিতা করতে আমারে কত খানি? লটর ফটর চলের। কেন, কিতা চলে? ক্যাসেট চালাইরা তোমার ফুড়িয়ে। এই ভাই, ইয়া তোরে একবারে কোমর ভাঙি দিবা, খারাপ চাই। ও ভাই, কি চাই না? চাই না রে। এরে, কবির আলী, আমার ফুড়ি তো ঘরো নাই রে ভাই। পাইছো নি? কেন, কিতা গেছো, আস্তে আস্তে মাত। এরে, তোমার ফুড়িয়ে দেয়নি। আরো ফুয়ার লগে কথা করে। সুরা হাত উঠা। চলে। আচ্ছা, এইটাই নি দেখা। যাইতাম নি মানে। আর তো সকাল আছে তো। আল্লাহ তো ছোট লোকে বাঁচিস না রে ভাই, জলদি আয়। সকাল আছে। জলদি আয়, জলদি আয়। একটা কথা কইতাম। আজ কয়দিন ধরে কিন্তু আমি দেখা করতাম, খালি জানে টানে, জানে টানে। আর একটা কথা কইতাম, তুমি তো ডরাইয়া কই। কেন ডরাই দিবা? কই না। আমার হাতে একটা বাড়ি। আইজ আমার হাত, কাইল তো আপনার হাত। ধরুন, সমস্যা নাই। এই, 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 হাত ধরতে দাও, জলদি হাত ধরতে দাও, হাত ধর, হাত ধর। ইয়া তো ধরতে দিবি। এই বেটি, তুই কারে জিকাই করতে রে বাপ? এই কিসকা বুয়া? তোর দুদিন হইলা বেটা। দেখরাই নি, অবস্থা দেখরাই নি। গেছে কি কি আলি ফুলা খাইছে? দেখছো নি? ইটা জলদি সে লেঙ্গু সুজা করিয়া। কইছিলাম নি? কইছিলাম নি তোমারে? ঘটাইলে বদনাম, ঘটাই যাবে। প্রকাশ। আস্তে দে বা, কবির আলী আস্তে। ওই জানোয়ার লবণ দিস না, কাটা কাট লবণ দিয়ার আগুন জ্বালাইস না, বুঝছস নি? আব্বা, আমি যাইরাম। এ বেটি, ওনা খাটা। মাই গো মাই, মজনু দৌড় দিছে, লাইলিরে তো যা, জান বাঁচানি লাগি। আর অখন কিতা আমার চকুত বালু দিয়া যাইতা, গি যাই নাই দি। এই বেটি, এই কিসকা বুড়ি, আমি নু সামনে দরজাত বই থাকি। শিবর মূর্তি লাখান লড়াই না। এ, তুই কেমনে দি হইছলে? কার দিকে আইছস? আব্বা, পিছ দরজা বাইদি নানি পানি ফালানি গেছলাম, আর তাইন ডাক দিছইন, ও আইছি। ডাক দিছইন, আইছি, তাই নি? ও যদি আমি খবর লাগি মরি দিতাম, বিম খাইয়া মরি দিতাম, তো আমারে কেউ দেখলো নি। আর ও যে তুই আনো আইয়া নাই নি, তো ফুয়ার লগে ইটিস পিটিস করতে, আর যদি কবির আলী না নি কেউ, যদি কেউ দেখতো, তে করলো নে এটা কিতা? আর ওই। 10 জনে ডাকিয়া না জিকা করলো নে, তোর কবির আলী চাচা এক দুইতর মানুষ। আচ্ছা আব্বা, তাইনর লগে তো আমার বিয়া ঠিক। দেখা করলে কিতা অইছে? কবিরাজ রে, মাথায় কাম করের না। ইয়াল্লা, ইয়াল্লা, ও কিতা কইলো বা? বিয়া ঠিক? আমি কিতা লাগি? এরে, আমার কিন্তু সাফ সাফ একটা কথা আছে। কিতা লাগি, কিতা কইতে চাইবে? কইতাম নি? এরে, আমি আটমুয়ার গাঁওয়ালার হকলর কান্দাত গিয়া গিয়া কইমু, কদরিছ আলীর ফুড়িয়ে অমুক ফুয়ার লগে ইটিস পিটিস হাকি চুরা সারা। না, বালি কদরিছ আলী যাই গো, না, না, সোনা ভাই, তোর আতখানো ধরতাম। সোনা ভাই, তোর আতখানো ধরতাম, তোর পাওখানো ধরতাম, ভাই। ভাই, আর তুই আমার কলঙ্ক দাগটা লাগাইস না, ভাই। আমার ফুড়িগুতারে আমি বড় সুন্দর সান্দর ডাকডুল বাজাইয়া, সাজু ছোটা যাইয়া, বুঝছস নি, হাজাইয়া বাজাইয়া বিয়াখান দিতাম। ও ভালো তো বিয়াখান ঠিক অই, আমি তো চাইতাম ফুড়ির পরীক্ষাটা শেষ অইছে। এরে, এটা কথা আছে, যদি কথা যদি অয় তে আমি ঠিক আছে। আমি রাজি। খাড়াও, বাউনো খাড়াইতা কইছি না নি, ইবার কইছি না। কবির আলী দেশা কেমনে দিতায়? বাড়ি বাড়ি ইবার কোন বাড়ি গো? বাপে দেখিলিছইন না কিতা? এরে। আচ্ছা বেটা, তুমি কিতা খালি আইতায় নি আর যাইতায় নি, আর কুনু মাত কথা নাই নি তুমার? জি, আমি, জি? কই, আর কুনু মাত কথা বা আর কুনু দরকার উরকার নাই নি, খালি কিতা তুমি আইবায় নি আর যাইবায় নি? না, দরকারি মাত মাতিছি আমরা। দরকারি মাত তো মাতলে, ইতা মাত মাতলে তো কামে আইতো নায় রে বাবা। তুমার বাপে এক টুয়া দিলা আমারে, বিয়ার কুনু খুঁজ খবর নাই। তুমি যে ই যে আয়রায় যায়রায়, বিয়া শাদির ব্যাপারে একটা মাত কথা আছে না? কুনদিন বিয়া করবায় না করবায়, বা একটা দিন তারিখ পালানি লাগবো না লাগবো, ইতা ব্যাপারে কুনতা না মাতিয়া তুমি আইলে আর গেলে অইবো নি রে বাবা? চাচাজি, ইটা তো তারিখ তারিখ বা বিয়া শাদির ব্যাপারে তো আব্বায় আপনার লগে মাততা। অখন কইছেন আমার বিয়া, আমি আব্বারে কইতাম নি, "আব্বা, আমি বিয়া করতাম, আপনে মাতুক্কা।" তে তো রে বাবা, তুমি ই বাড়িত আওয়া যাওয়া বাদ দিলাইতায়। তুমার বাপর যুদি ব্যাপার অইয়া থাকে, বেদনা অইয়া থাকে, তাইন আইয়া মাতবা নে। তুমি রে বাবা, ই বাড়িত আওয়া বাদ দিলাও, আওয়া কমাইলাও। আমার রে বাবা একটা মান সম্মান আছে না নি? আমি মান সম্মান ডরাই রে বাবা। খালু, আপনে যে কথা কইরা ঠিক আছে, সবতার পরে তো সবে মান সম্মান ইজ্জত ডরায়, আপনেও ডরাইবা, এগু স্বাভাবিক। আসলে আমি মাততাম পারাম না বড় গলায় আব্বার লগে, চাকরিটাতে এখনো ঝুলাইল, এখনো মানে পার্মানেন্ট অইছে না, আর এর লাগি মাতরাম না চাচাজি। ও আচ্ছা, এর মানে অইলো গাছো কাঠল আর মুছো তেল। ইতা তো রে বাবা, অত সময় তো আমার আতো নাই রে বাবা। আমার জুয়ান ফুড়ি, কতদিন আমি অপেক্ষা কইরা পারমু নি রে বাবা, কও চাইন তুমার তানর লাগি। তুমি এক কাম করো রে বাবা, আমার বাড়িত আওয়া যাওয়াখান কমাইলাও, আর আমারে মান সম্মান মতো আমার ফুড়িগুতা আর কুনানো বিয়া দিতে দেও। খালু, আপনেও কিতা কন? এখানো তো আপনে তো বুঝতা পারা যে আমি তানরে বালা পাই, তাইনও আমারে বালা পাইন। অখন হুট করি যুদি আপনে অইন্য জাগাত বিয়া দিলাইন, হ্যাঁ, দিলাইতা পারবা, কিন্তু তান মন ইকানো বইতো নায়। তাইনও তান জামাইর বাড়ি ছটফট করবা, আর আমিও আমার বাড়িত ছটফট করমু। এই সিদ্ধান্তটা নিন না জানো। তে অখন আমি কিতা করতাম রে বাবা? আমি ফুড়ির বাপ অইয়া বিপদো পড়লাম নি, কও চাইন। তুমার বিবেক খাটাইয়া কও, তুমার বাপ আইরা না, তুমার বাপ কিতার লাগি আইরা না রে বাবা? তুমার চাকরি নাই করি। জি। বেকার ফুয়া তুমি, তাইন কুন মুখে আইতা আইয়া বিয়ার মাত দিতা? জি, জি, অখান, অখান, ও তো বুঝিলিছো। বুঝছি আমি। অখন তুমার বাপ যুদি আইন না, আমারে লকটাইয়া রাখার দরকার আছে নি বাবা, কও চাইন? তুমি এক কাম করো রে বাবা, পুত, তুমারে আমি বালা কথা কইরাম। তুমার বাপরে লইয়া যুদি তুমি আইতায় পারো, অউ ব্যাপারে মাতাত, তে তুমি লইয়া আইও। আর যুদি তুমার বাপরে লইয়া আইতায় পারো না, তুমি রে পুত, সোনা পুত নু, আমার বাড়ি ঘরে দি আমার সিট নালে আইও না রে। আমার ই সাহস অইছে না, আমার বাপরে লইয়া আমার মতো বিশ্বাস করো তো, নাইলে তো কোন দিন একদম লইয়া। তে রে বাবা, বালা কথা কইরাম, তুমি আমার বাড়িত আওয়া যাওয়াখান কমাও রে বাবা, আমারে মান সম্মান মতো থাকতে দেও, বুঝছো নি? আরোটা জিনিস অপশন আছে, যুদি আপনে রাজি অইন আর কি। আচ্ছা, কও চাইন কিতা? আমি জোর করতাম নায়। কও চাইন। যেহেতু আমার বাপ রাজি না, আপনে যুদি তাইর আর আমার বিয়া যুদি করাইয়া লইন। ইলাখান অইবো কিলাখান রে বাবা? তুমারে জন্ম দিছে আরক বেটায়, আর আমি তুমার গার্জিয়ান অইয়া তুমার গেছে বিয়া দিয়া দিলাইমু কিলাখান? ও। তুমার বাপে যুদি আমারে ধরইন, আমি জবাব দিতাম পারমু? না, হি ধরবা। এই যে আপনারে একবারে ছাড়ি দিবা, ই ঘটনা করার পরে, ই অইতো না, ই ধরবা। ও, ইখান তুমি অখন বুঝো না, ইখান তুমি বুঝরায় জানরায়। বুঝিয়াও তুমি ডিসিশন নিরায় কেনে? তুমার উপরে চাপ পড়ছে এর লাগি। আগতারি যুদি তুমি ডিসিশন নিতায়, তে আইজ চাপ পড়তো না। বুঝছো নি? সালামটা করিয়া দেই, বাদে কইবা। না, সালাম করা লাগতো না, আমি তুমার উপরে খুশি আছি। আলাইকুম সালাম। দেখো রে বাবা, চিন্তা ভাবনা করিয়া আওয়া যাওয়াটা একটু কমাও। আর বাপর লগে পারলে কেউরে দি মাতাও, মাতাইয়া দেখো। দেখরায় নি বা, বাতেশা বানুয়ে কিবা হাওয়াখানা খান বানাইয়া থইছে, আর তাইন থইছইন তান ফুড়িরে বাতাস খাওয়াইবার লাগি। ফুড়িরে হাওয়া খাওয়াইরা তাইন অখানো, ফুয়া এগু লগে দিয়া বইন পুত বুলে, নিজর বুলে বইন পুত। উবা গো বাতেশা বানু, আইতে করো। আচ্ছা, আমার কথা হুনুক্কা, আমার বউ মরার আগে আমারে কইয়া গেছে যে, বাতেশা, মনো কিছু নিও না, যেহেতু তুমি আমার বউর বান্ধবী, যে আমার বাতেশা আফার ফুয়া লগে আমার ফুড়িগুতারে তুমি তুলিয়া দিও। কারণ অথবা তার বান্ধবী তো আছিল, তাই চাইছে যে সম্পর্কটারে আরো গাঢ় করতো, যাতে আমার ফুড়িগুতা তোমার ঘরো যদি ফুয়ার বউ অইয়া যায়, তে তাইর বান্ধবীটা তোমার গেছে থাকলো স্থায়িত্ব, এক লতে না আর লতে গিয়া থাকে। আমি তো কইছি, আমি তো বিয়া দিমু তোমার ফুয়াটায়, আমি তো দেরি কুনুখানো দিরাম না, ওয়াদাত আমি আছি। তে ই কও চাই বারকে বারকে আইয়া সাতানির দরকারটা কিতা? আর অনো গিয়া, হনো গিয়া গফ করার দরকার কিতা কও চাই গো? মানষে হুনলে কিতা কইবো? আচ্ছা, হুনো চাই। ফুয়ারে একবার পাঠাইছলায় নি তুমি আংটির মাপ নিবার লাগি? না রে বা ভাইসাব, আংটির মাপ তো আমি আসলে আমার ফুয়ারে কইছি না নিতো করি। আর আবো দিন তারিখও ঠিক অইলো না। আর অখন কিওর আংটির মাপ? দেখছো নি কারবার? আমিও তো কই যে আমার বাদশা বুয়াই অত বুকা নায় যে তাইন বিয়ার কুনু দিন তারিখ, কুনু মাত কথা, কুনু কিচ্ছু গেল না। তাইন আন্দু ফাটাই দিলা মনুক্তি আংটি একটা বানাইবার লাগি, মাপ নেওয়ার লাগি। আচ্ছা, ও বেটা ভাতিজা, তুমি দেখো কিতা লাগি কও চাই মিছা মাতখান মাতলায়, কইলায় নু আইয়া তোমার মায় ফাটাইছইন আংটির মাপ নিবার লাগি, লইয়া যাইতায় কইলায় মার্কেটো, নিয়া আংটি বানাইয়া লইয়া আইতায়, আঙ্গুলো মাপ দিয়া আইতায় করি। ইয়া আল্লাহ, আম্মা, আমার এর আগে হুদা হুদি ইয়ে কথা, ওই যে তুমি এদিন গফ করলায় না নি যে আংটি দেওয়া লাগবো, এরপরে গলার হার দেওয়া লাগবো, চুড়ি দেওয়া লাগবো। ও আমি মনে মনে কইলাম যে আর আংটির মাপটা লইয়া দিতে। ও আচ্ছা, ও ভাইসাব, তে তো আমার ফুয়ায় এটা বেইমানি মাতছে না রে বউ। অইছে কিতা জানো নি? আমরা ঘরো খুশি বাসি কররাম, আর কইরাম আর কি যে বেটি এগু নিতে অইলে তো সোনার গয়নার দরকার আছে, গলার, আতর, আংটি, চুড়ি ওটা বানানি লাগবো। ও আমার ফুয়ায় আসলে বেশি বালা পায় তো ফুরিরে, ও আইছলো মনে কয় মাপখান নিতো করি। ও আচ্ছা, বুঝছি আমি। ফুয়াতে কইবার আগে নাই নি, তে তো লইয়া গিয়া পৌঁছি গেছইন তাইন। তাইন অগ্রিম চাইরা হকলতা অ্যাডভান্স রাখি দিতা, কিবা বানাইয়া। হা মাতাইয়া বা দলা করি রাখি দিতা। আচ্ছা, ও ভাইসাব, আইছি যখন এখান মাত মাততাম আছলাম, যদি আপনে অনুমতি দেইন। ইয়া আল্লাহ, বাদশা বুয়াই কিতা যে কও চাই, কইতায়, মাততায় না নি, হুনো চাই, মাতো, মাতো। কইতাম আছলাম আর কি, যেহেতু আইছি আপনার বাড়িত, ওই, ওই। তে যদি আমার ফুয়ার বিয়ার মাতর এখান দিন তারিখ ফালাইতা, তে মনে অয় ভালা অইলো। ও বাদশা বুয়াই, দেখো, আমার ফুরি এখনো পড়ের, আর সামনে পরীক্ষা। অখন মনোযোগ দিয়া আমার ফুরি পড়ের। অখন যদি ফুরির ই পড়ার সময় গিয়া যদি আমি কুনু এক্সট্রা মাত মাতি নাই নি, দেরি কুনটা তাইর মগজো হামাই যায়, তে পড়া দুনটা নানি যাইবোগি, আমার ফুরির নানি সারা বছর নানি খেদমত খান একবারে বিনাশ অইয়া যাইবোগি, পাস আর করতে পারতো না। হুনো বুয়াই, আমার ফুরিয়ে পরীক্ষাটা দিলাউক, শেষ করিলাউক, তুমি আইতায় কেনে, আইয়া ই মাত দিতায় কেনে। আমি কইন্যার বাপ, আমি যাইমু তোমার বাড়ি গিয়া চা খাইমু, গফ করমু আর তারিখ দিন তারিখ ঠিক করি আইমু অখন। ওলা থাকি। দেখা চাইন, কোন জিনিসটা তুই করতে পারলে আমারে দেখা চাইন, আমার মতো কি অইতে পারলে? পারলে নি আমার মতো অইতে? না, কখনো না। বাতেশা, বাতেশাউ, তুই আমার ফুরির কুনু অস্তিত্বও নাই। আইজ থাকি অত দিন থাকিয়া তোরে আমি কইরাম ও ফুয়া ওগুরে কবজার ভিতরে হারাইতে। কিতা করছস? করছসটা কিতা? পারছস কিচ্ছু করতে? ও আম্মা, আমি কিতা করতাম? তুমি আমার কইয়া দেও। ও সোনার মাই গো, তোমারে হামাইয়া কইতাম নি, তোমার ভিতরে যে হামাইয়া কইতাম নি। ও বেটি মাই, বুঝাইয়া কইলেও বলদেও বুঝে। আর তুমি তো মানুষ, তোমার এই আকার ইঙ্গিতে কই তুমি বুঝো না। অতদিন থাকি কইলাম ফুয়াগুর মাথা কবজর ভিতরে আনতে, মাথা খাইতে। কিতা করছস? পারছস নি এই পর্যন্ত কুনু কাম করতে? না, আমার কুনু কাম তুই করিয়া দিরে। মাই, মাই, আম্মা ইতা কিতা মাতে? আমি মানষর মাতে কিলা কইমু আম্মা? ও সোনার মাই গো, তোমারে হি মাথা খাওয়ার কথা কইছি না গো মাই, তুমি যে বুঝরায় না, তুমি কার ঘরো জন্মিলায়, তুমি অখানও ভুলি গেছো গি। তোমারে আমি আর কত বুঝাইতাম, অতদিন থাকি যে ফুয়া আয় আর যায়, আয় আর যায়, মান সম্মান থাকবো নি যদি কেউ হুনতে পারে, দেখতে পারে। তোমারে যে কইলাম, চলাইয়া বলাইয়া বিয়াত রাজি করো, বিয়াত রাজি করো, যত তাড়াতাড়ি পারো তার ঘরখানো যাও, গিয়া তুমি আমারে উদ্ধার করো। মাই গো মাই, তোমার হামার কুনটা? আম্মা, আমি তো কইছি তো, তাইন তো কইছইন ঘরো মাতবা, মাতিয়া উতিয়া পরে তাইন সবটা ঠিক করবা। আর কোন দিন তে, আর কোন দিন? দেখতে দেখতে অত দিন গেল গিয়া, আমার আর মাথায় কাম করে না গো মাই, তুমি গিয়া উদ্ধার করো আমারে, আমার আর জানে আর জারে না। আম্মা, তুমিও তো কইলা, আমিও তো কইলাম, অখন তাইন কররা না, তে আমি কিতা করতাম? ইয়াল্লা গো মাই, কৌশল ছিল না নি, কৌশল, পলিটিক্স, পলিটিক্স শিখতো আমার কাছে কিছু। আতাইয়া বতাইয়া চলে বলে কৌশলে যেলা পারো, একবার সিস্টেমে দিতায় গিয়া, ইতাও শিখলায়। আচ্ছা আম্মা, আরেকবার আক, তারপরে তাইলে আমি এমন ধরা ধরমু, বিয়াত রাজি করাইয়াও একদম মানুষ আনে বিয়া করাইয়া। পারবানি, পারবানি? ওই পারবো। না গো মাই, তুমি যে নিমরা বিলাই। আম্মা, আমি তো পারবো। মা বাড়িত নি? জি, আম্মা বাড়িত আছে। আচ্ছা, তো তোমার মা তো বাড়িত আছইন, তোমার বাপর অবস্থা কিতা, বাড়িত আছইন নি? জি, আব্বা বাড়িত আছে। আচ্ছা, তোমার বইনও কিতা আছইন নি বাড়িত? জি, সব বাড়িত আছে। এটাও কথা ভাই। ঠিক আছে। কইরাম, যেহেতু সকল বাড়িত আছইন না নি, তে তারেও লগে লইলেই, তানোর তো বিষয়টা নি। না রে বা, না, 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 বেটার মাত মাততাম যখন তো বেটার, না, না, বেটার তো গার্জিয়ান অইলে গিয়া এরা মা, বাপ এরা তো অইলে গিয়া গার্জিয়ান, আর বইনও তো একজন গার্জিয়ান। এবার তো স্যার নাই, ভাই বইন, তারা দুইজন ও ফ্যামিলি, তারা তো ফ্যামিলি ছোট বা, বুঝছো নি? না, লাগি কইছিলাম, যেহেতু ছোট ফ্যামিলি নায় নি, লইয়া গেলে কি ভালা অইলো নে? না, বুঝতায় না রে বা। আচ্ছা, রে, মাতো, মাতো, তোমার মাত মাতো। বাজারো কিতা যাইতায়? ও কিছু খরচপাতি, ঘরর খরচপাতি আর কিছু শেষ অই গেছে। আব্বার শরীরটা তেমন ভালা নায়, কইরা তুমি আমি করি দিতাম। ও যাইরাম বাজার। দেখছো নি? দেখছো নি? বেটা যাইতা, বেটার ঘরো খরচ আনাত। তার মানে বেটার বাপ যাইতা আছলা, বেটার বাপ যাইতা পারতা না, শরীর একটু অবশ। ওই, ওই। তাইন যাইরা। মনখান বড় খুশি অইছে হুনিয়া, যে বাপর কামটা তাইন যে গিয়া কররা, বাপরে যে আরাম দিরা। আচ্ছা রে পুত, যাও, যাও, আল্লাহর হাওলা এক কাম করিও, খিয়ালে যাইও আর খিয়ালে আইও। হাঞ্জার আগে আইও। যাও। তে আমি যাই কি? যাও, যাও রে পুত, যাও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। খেয়াল নজর করি যাইও রে পুত। পুতটা খুব গম্ভীর, নাই নি? মাতেও কম। যা মাতে একবারে ওজন করি মাতে। আদব কায়দা হিসাবি ফুয়া, বুঝছো নি? শিক্ষিত তো, শিক্ষিত মানুষ একটা হিসাবে থাকে। এর লাগি বাজারো যা। দেখো চাই, আমারে বুঝে, ও জাত বুম্বুস অইছে, বুঝছো নি? খাইয়া খালি ফান্ডেরা ফাটার আর মুটর আর কিচ্ছু নাই, কুনু আলো রইল না, কুনু বিষয় রইল না, বুঝছো নি? আসেও সারাদিন টই টই করি ঘুরায় আর খায় আর মানষর লগে আড্ডা দেয়, আর অত সময় আইয়া খায়, বাপরও টলো খালি। ও ভাই রে, তোমার কিতা নলেজ কুন্তা নাই নি? ইতা এক বয়সো মানষে খরচ ন, তুমি রে বা খালি। ওই যায় রে বা। এ, তে জানি আমার দোষ আছে রে। তুই না কিতা? কিতা অইছে রে? কিতা অইছে? কিতা অইছে ইখানো? কিতা? সমস্যা কিতা? লাও, ভালা আছো নি আপনি? কিলা ভালা থাকতাম? সালাম আর খুঁজবো না অখন, কারণ অশান্তি অখন শান্তি আইতো নায়। আমার ফুয়া তোমার ঘরর ভিতরে কিতা করে, আর তোমার মুখে দি কুনু ফর দিরাম, সাত পাক দিরাম, অন্তত একবার, অন্য একবার, অন্য একবার, এখন আবার আসতে মাতবা লাগি, আমার ফুয়া ইনো সায় পায় কিলা, আর তোমার বউয়ে চকি দেয় নি কেনে, কোন লাভে, কোন স্বার্থে, আমার কথা বুঝাও চাই। কিতা বে? স্বাদ মিটছে নি? এবলা মিটছে নি তোর স্বাদ? ও আইও এবলা আমার কাছে। আমি কিতা কইতাম গো, শুনো, আমি বারে আছলাম, আমি জানি বেটা ঘরো হামাইয়া বই থাকছে যেন। আম্মা। চুপ বেটি, অকল তো আমারে দুষিস না খালি। আমারে বাদ বানাইছে তোর বাপর চোখ। ওই, তুই তো কুন্তাও জানোস না। আর তোমারে ওরে বাবা, আমি একদিন নিষেধ দিছলাম, আমার বাইরে ঘরে আইতায় না। তুমিও কিলা বুঝদার ফুয়া অইয়া অবুঝদারি কাম করো। বুঝলাম না খালু, আপনে আমারে দুষইন কিতা লাগি? আমি তো অউ দিন থাকি আমি আর আই না। আমারে খালায় ফোন দিছইন, জরুরি একটা কিতার দরকার। অউ চিন্তা করলাম অন্তত পক্ষে আমি তো হারামি করতাম পারতাম নায়। অউ আমি আইলাম। আওয়া বাদে আপনার ফুড়িয়ে যেতা মাতের, ইতা তো ঠিক নায়। আমি বিয়ার আগে কিতা আলাদা বাসা লইতাম, আলাদা জাগাত থাকতাম, ইটা কিতা উচিত নি? আপনে কউক্কা চাইন। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। ইয়া সুবহান। কিতা গো বাতেছা বুয়াই? বুয়াই, তোমার গেছে তো আমি চিন্তা, আমি আশা করছিলাম না। আমার ফুড়ি তোমার ঘরো বিয়া দিবার আগে দেখা যায় তুমি আমার বুকখান খালি করি ফালাই দিরায়, আমার ফুয়ারে সাল্লা দিরায়। ভাই ছাড়া, বইন ছাড়া থাকতো, বাপ ছাড়া থাকতো, বাড়িঘর ছাড়া থাকতো। আমার ফুয়ারে কোন লাভে, কোন স্বার্থে তুমি আমার ফুয়ারে কিতা কইয়া কও চাই? আমার দশটায় পাঁচটায় এক ফুয়া। বাতেছা বুয়াই বাঁচছো না তুমি। তুমি আরো দি কইরায়, আমার ফুড়িরে তোমার ফুয়ার বউ বানাইতায়। খবরদার। এই কদরিস বাচ্চা থাকতে আমার ফুড়ি আর ই বাড়ি কুনু সময় আইতো নায় বউ অইয়া, ইখান চিন্তা করিও না। এ ভাইসাব, আপনে আমারে ভুল বুঝইন না যেন। আমি আসলে ইখান কইয়া দিছি না। এই ফুড়ি, তোরে কইছলাম নি আমি ইখান, তুই যে মিছা মাতলে? আম্মা, তুমি নু আমারে কইলায় যে বিয়া করার পরে আলাদা বাসা লইয়া থাকতে। ও হুনো, ও হুনো, বেয়ান্তার ফুড়ির মাত। ওই ফুড়ি, আমি অখন কইছলাম নি, তা কুন জমানাত কইছলাম? অন্য কার লগে বিয়া অইলে অউ কথা কইছলাম। তুই দেখি অখন আমারে ফাঁসাইলি রে, আমি ইলা কইছলাম নি? বিয়ার বাদে জামাইর ঘর করতায়, হউর হরি লইয়া থাকতায়, অগু অইছে নিয়ম। ভাই গো ভাই, নিয়ম, তোমার গেছে গো বইন, কত নিয়ম থাকবো, ইটা হিসাব ছাড়া। উল্টা, বাইচল, উল্টা, আনুল্টা, সবটা কতটা মিলাইয়া তোমার গেছে অকলটা নিয়ম থাকবো গো বইন। ও বইন, তোমারে এখান পরিষ্কার কথা কইয়া দিলাম। আজকে আমি আমার মরার লগে কথাখান ভঙ্গ করলাম। তার দোয়াই দিয়ে হুনে গো, তুমি আমারে গালি দিও না। আমার উপরে তোমার দোয়ানি খান আমার উপরে নারাজ অইও না, তোমার কথা আমি রাখতাম পারছি না। তুমি আমারে মাফ করি দিও আল্লাহর ওয়াস্তে। আইজ থাকি ওয়াদা ভঙ্গ করলাম আমার বউ। ভাইসাব। না, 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 ভাইসাব, ভাইও না। আমার ফুড়ি তোমার ঘরো, আমার তোমার ফুয়াটা আমি আর বিয়া দিতাম নায়। এই, তুই নু কিতা কইতাছস রে ফুয়া? তুই যাবি? আমার চকুর সামনে থাকি না, তোর আবার ফিস ফাটাই ফালাই দিব। আর কিতা তোরে দুষতাম, চায় না পাইলে তো তুই আইতে নায়। উবা রে বা। কিতা ডাকো কে রে? ও ভাইসাব। আর আওয়া উই না। ও বা, ডাকরা এখানে। আর ডাক। কিসে মনে কইলে মই করো, কিতা? ও, বইন ফুত, বইন ফুত। পরিচয় দিলা, নাই রে ভাই। এ, আল্লাহ। বাতেছা বানু, ডাকস কিতার লাগি এরারে করে দি? কিতার লাগি ডাকস? আমার ফুড়ির অখন কিতা অইবো গো? ফুড়ির কিতা অইবো? তোর স্বাদ মিটছে না নি বে এখনো? বেশি নু খাইলিতে আছলে। দেখছস নি, কমও খাইতে পারছস না। অনে ডাকিয়া উবা করে এরারে। ও, তেরা যা, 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 যা রে বা। আম্মা, তোমারে আমি বারবার কইছলাম, অখন বিয়ার আগে কইয়া লইও না। অখন কিতা? তুই বেটি, ইটা তো তার সামনে আমি অভিনয় করলাম। তুই অভিনয় করতে পারলে না গো ভাই, মাইর লাখান পারলে না। তোরে কত বুঝাইলাম, কত হিকাইলাম, কইলাম যে কৌশল আন, কৌশল আন। তুমি তো কুন্তাও করতে পারলে না। অখন খাইছো নি কথা? কলা খাইছো নি কলা? শুধু কুন্তাও নাই, আমও নাই, কলাও নাই। এই অনো খাটো চাই, এই তুয়া, অনো খাটো। তোর দাদা ফুলাইয়া কই যান? আস্তা রাস্তা হাউকাই উকাই যান। আর তুই দিনই বাড়ি সিটে কাটে দেখমু নাই। একবারে ফাউন নলাউলা ছুটাই দিমু বাজিয়া কইলাম। ইতা বেইমান মানুষ, লুভি মানুষ। ইতা মানুষর কান্দা কাছা যাইও না কইলাম। তুমি ফুয়া ফাংরা, শিয়ান ফুয়া ফাংরার লাগি আতখান তুলতাম না, বুঝছো নি? কুনুদিন আত তুলছি না। নিজর আকলে চলিও, নিজর বুদ্ধিয়ে চলিও। ভাত খাইয়া শিয়ান অইলা, বাটি খাইয়া নাই। যাও, নিজের শরীরের প্রতি খেয়াল রাখো। মাথায়, মাথায়। নিজের শরীরের প্রতি খেয়াল রাখিও। আব্বা, কিতা বা? পরার ফুড়ির তো বিচার করিল্লায়। অখন নিজর ফুড়ির বিচার করো। দেখছো নি রঙ্গিন সিনেমা? এই বাস। গেছে, বাত্তি লিবি গেছে। এই! গেছে না, বাটা গেছে, চলে গেছে। বাত্তি লিবি গেছে রে, বউ। এরে কবির আলী গেছে কেমনে দি? আর কোন ভাই, ইগো তোমার পিছে দি গেল, তুমি দেখিয়াও দেখলায় না, মা। গেছে কি? এ বেটা গেছে কি? ও তেরা মিয়া গেছে কি রে, বউ? এ বেটা, তুই করে কিলা করা রাইছস? ইগুরে কার উপরে করা রাইছস? রে জান্না ফুরি, ও করছস থাকি তুই। তোর তো সাহস কম নাই। এগু করে মাইলো কেনে? এই, কোন কারণে হারাইলো? এই, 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 করছিস না? এই, এই, ও ভাই, ও ভাই, ও ভাই, দেখ রাই দিবা ভালো। তুমিও তো সাউকার কইতে নাই তো, তোমারও পাইছি গিয়া। আর বেটি করো, আর বেটি ফুরি খান্দা। তুমিও তো সাউকার কইতে নাই যে, হগুরে আদাই আইছি। তোমারে বকিয়া আইয়া। আইগা সম্পর্ক ছিন্ন করি আইছি। আর তোমারে ওনে ইয়া পাইছি। তুমি কিতা করছো? তোমারে কে কইছো না রে? তুমি অত বড় সাহস একবার চিন্তা করলে না, ভাইর ইজ্জত, বাপর ইজ্জত, একবার সম্মান চিন্তা করলে না। অত বড় করছি কিতা, আমি তোমারে মাটি খাওয়াইয়া দি, ভাত খাওয়াইয়া দি, করছি না দি। সাহস দেখেন, কত বড় সাহস। ও তুই করছস না কিতা? জানোস তুই আমি কিতা করি আইছি তাইর বাড়ি? ও তার বাড়ি কিতা করছি জানোস তুই? বেইজ্জত করছি একবারে। সম্পর্ক ছিন্ন করি আইছি। তোর মার বুয়াটারে বন্ধ করি ফেলাই আইছি। আব্বা, সবতার পরে একবার চিন্তা করি দেখো। উপরে দি ছেপ ফালাইলে নিজর উপরে আইয়া পড়ে ই ছেপ। যেটা করো বুঝিয়া করো, মান সম্মান ইজ্জতর ব্যাপার। খালি তো মান সম্মান ইজ্জত, মান সম্মান ইজ্জত তুকাইরায়। কিলা সমাধান করা যায়, ও চিন্তা করো। আমি কিতা করতাম? আমি কিতা করতাম? আমার করণীয় কিতা আছে? কিতা করার বাকি আছে আমার? আমারে হিকাইয়া দে রে বাবা তুই। দেখি তোর আগদি আমারে বুঝাইয়া দে চাই। দেখি কতে? কত রে বেটা? কিতা কইতাম আব্বা? আমি আপনার লগে কিতা হিকাইতাম আমি আপনারে? আমি ফুয়া, আপনে বাপ। তবে একটা জিনিসও কইমু আব্বা, যে কোনো বিচার করার আগে, পরর বিচার করার আগে, আগে নিজর বিচার করা উচিত আব্বা। পরার মানষরে একটা কথা কওয়ার আগে নিজে কতটুকু ভুল করলাম, নিজর সন্তান, সন্তানিয়ে কতটুকু ভুল করলো, এগুলো আগে দেখা উচিত। কারণ আমরা সমাজ লইয়া বাস করি। নিজর ঘরো থাকবো নোংরামি, আর পরর ঘরর গিয়া মাতব্বরি করা উচিত অইতো না আব্বা। এর লাগি যেটা করতা, বালা করি চিন্তা ভাবনা করি করতা। কিতা বেটা, তোর আকলে বুঝা গেল যে মন্তরে অনে আমি মসজিদ তনে ছুটি লইয়া আনছি। তুই ইমামতি না মুয়াজ্জিনি করস বুঝা যায়, তোরে কেন তনে আনছি? যে তুই আগে ঠিক অইলে না কেনে? তুই নি বড়, আগর আল যেবা যায়, খরর আলো বা যায়, ইটা জানোস না নি? তুই যদি সাবধান থাকতে, সাবুত থাকতে, রটো লাগান সুজা থাকতে, তে তোর বইনে ই কাম করতো পারে না।